4 రోజులుగా కురిసిన భారీ వర్షాలకు నిజాంసాగర్ కూడా నిండుకుండలా మారుతుంది. మొత్తంగా నిజాంసాగర్ ప్రాజెక్టు పూర్తిస్థాయి నీటి మట్టం 1405 అడుగులు కాగా ప్రస్తుతం 1398 అడుగులకు చేరుకుంది. 17 టీఎంసీలతో ఉన్న నిజాంసాగర్ ప్రాజెక్టు ప్రస్తుతం 10 టీఎంసీలకు చేరింది. నిజాంసాగర్ ప్రాజెక్టులో పూర్తిగా 10 టీఎంసీలు చేరుకున్న నేపథ్యంలో భారీగా జలకళ సంతరించుకుంది. శ్రీ నిజాంసాగర్ ప్రాజెక్టుకు పర్యాటకుల సందడి కూడా మొదలైంది. అయితే నిజాంసాగర్ ప్రాజెక్టు పూర్తి ఆయకట్టు 2,60,000 కాగా నిజాంసాగర్ ఆయకట్టు పరిధిలో ఇప్పటికే రైతాంగం కూడా పూర్తి స్థాయిలో వరి నాట్లేశారు. దాంతోపాటు కామారెడ్డి జిల్లాలో ఉన్న పోచారం ప్రాజెక్టు కూడా పూర్తిగా జలకళ సంతరించుకుంది. నాగిరెడ్డిపేట మండలంలో ఉన్న పోచారం ప్రాజెక్టు పైన కురిసిన భారీ వర్షాల వల్ల పోచారం ప్రాజెక్టు పూర్తిగా జలకళ సంతరించుకుంది. పోచారం ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం 1.18 టీఎంసీలతో పూర్తిగా జలకళ సంతరించుకున్న నేపథ్యంలో పోచారం ప్రాజెక్టు కూడా భారీగా సందర్శకుల తాకిడి మొదలైంది. ఈరోజే పోచారం ప్రాజెక్టుకు సంబంధించిన విజువల్స్ కూడా చూడవచ్చు. ఎలా అంటే పోచారం ప్రాజెక్టుకు ఎలాంటి గేట్లు ఉండవు. భారీగా నిండిన నేపథ్యంలో ఓపెన్ గేట్స్ వల్ల పైనుంచి కిందికి దిగుతున్న ప్రాంతంలో కనిపిస్తుంది. ప్రతిదీ అంటే ఓపెన్ గేట్స్ ఉండడం వల్ల జలపాతాన్ని తలపించే విధంగా ఉంది పోచారం ప్రాజెక్టు. అయితే పూర్తిగా ఈ పోచారం ప్రాజెక్టు జలపాతాన్ని తలపించే విధంగా ఉన్న ఈ ప్రాంతానికి భారీగా పర్యాటకులు వస్తున్న పరిస్థితి కనిపిస్తుంది. మనం చూసుకోవచ్చు. ఉమ్మడి నిజామాబాద్ జిల్లాలో భారీగా కురిసిన వర్షాల వల్ల అటు శ్రీరాంసాగర్ ప్రాజెక్టు కూడా పూర్తిగా నిండుకుండలా మారింది. మరోవైపు నిజాంసాగర్ ప్రాజెక్టు కూడా పూర్తిగా జలకళ సంతరించింది. మరోవైపు పోచారం ప్రాజెక్టు అత్యధికంగా భారీగా నీళ్లు రావడం, అదేవిధంగా కౌలస్నాల ప్రాజెక్టు కూడా భారీగా వరద నీరు వచ్చి చేరుతుంది. సంగీతం ప్రాజెక్టులో పూర్తి స్థాయిలో నీటి మట్టం చేరుకుంది. మొత్తంగా గత 4 రోజుల కురిసిన భారీ వర్షాల వల్ల కామారెడ్డి జిల్లాలోని అదేవిధంగా నిజామాబాద్ జిల్లాలోని పూర్తిగా ప్రాజెక్టులని జలకళ సంతరించుకున్నాయి. మరోవైపు చిన్న మధ్యతర చెరువులని కూడా పూర్తిగా జలకళ సంతరించుకున్నాయని చెప్పవచ్చు. ఇలాంటి పరిస్థితుల్లో రైతాంగం కూడా వ్యవసాయం నాట్లేసేందుకు కూడా ముమ్మరం చేస్తున్నారు. ఉమ్మడి నిజామాబాద్ జిల్లా వ్యాప్తంగా చూసుకుంటే ఇప్పటికీ 60% వరి నాట్లతో పాటు వివిధ పంటలు కూడా పూర్తయ్యాయి. దీనివల్ల రైతాంగం పూర్తిగా సంతోషం వ్యక్తం చేస్తున్నారు. ఉమ్మడి నిజామాబాద్ జిల్లాలో ఉన్న రైతులు కూడా తమ పంట చేలను వరి నాట్లను వేసుకునేందుకు కూడా ముమ్మరం చేస్తున్నారు. ఇది ఇక్కడ పరిస్థితి. కెమెరా పర్సన్ అశోక్తో గంగారెడ్డి, RTV నిజామాబాద్.